안녕하세요. 한의학 박사 한진입니다. 코로나 전염병이 창궐하는 시국이라 그런지 목이 간지럽고 기침이 나면 코로나 증상이 아닌가 생각하기도 합니다. 코로나는 독한 감기, 즉 독감보다도 센 형태라 볼 수 있죠. 많은 공공시설에서 출입 시 발열 체크를 하는 것처럼 며칠이 지나도 잘 떨어지지 않는 발열이 동반돼야 코로나 증상을 의심할 수 있고 선별진료소 검사상 양성으로 확인되어야 확진을 받게 됩니다. 코로나에 걸린 게 아니면서 목이 간지럽고 기침이 나는 상황에는 만성기관지염이나 알러지성 비염, 천식이 있는 경우입니다. 이런 질환이 있다면 여름철 밀폐 공간에서 실내 에어컨 작동으로 인한 탁한 공기에 대해 기관지가 민감한 반응을 보이죠. 기관지의 과민성, 이것이 목이 간지럽고 기침이 나는 원리입니다. 평소 기관지가 안 좋거나 먼지가 많은 공간에서 일을 많이 하시는 경우 자주 나타날 수 있는 증상이죠. 이럴 땐 따뜻한 물을 자주 드시면 도움이 됩니다. 따뜻한 물을 마셔도 몸에 좋다는 한약재나 건강식품을 먹어도 목이 간지럽고 기침이 난다면 의심해 볼 증상이 있습니다. 바로 역류성 후두염이라는 병입니다. 후두는 공기가 기관지와 폐로 드나드는 출입물을 말합니다. 후두 바로 안쪽에 성대가 있는데 성대에 염증이 생기거나 결절이 생겨 목소리가 잘 나오지 않는 경우가 있는데 후두염의 결과로 나타날 수 있는 증상입니다. 후두에 급성으로 염증이 생기면 감기 증상이 나타나는데요. 감기에 걸리지 않았음에도 후두에 만성적인 염증이 생길 수 있는데 이런 경우 대표적인 질환이 역류성 후두염인 것입니다. 역류성 후두염은 평소 소화기가 약하고 역류성 식도염이 있는 경우 잘 유발되는데요. 위 내용물, 위산과 소화가 덜 된 음식물이 역류하여 식도에 염증을 유발하는데 이것이 목까지 올라와 후두에 염증을 일으키면 역류성 후두염에 걸리는 것입니다. 알 수 없는 이유로 반복해서 목이 간지럽고 기침이 난다면 역류성 후두염을 의심해 볼 수 있습니다. 오늘은 여기까지입니다. 그럼 다음에 뵙겠습니다.